新北市這隻庄仔係屏東縣內埔鄉个西南片，包含豐田同賑風村。日本時期實施市街改正計畫，同本旦个伙房屋拆忒，還過大路逼闊。新中路形成了這下六堆地區當罕見个巴洛克式建築老街。這片實係在地當鬧熱个商圈，開業當多个店仔。這下雖然無像頭擺恁鬧熱，光景恁好个咧，毋過還係看得出客庄傳統庄仔个生活樣貌。就，對啊，我就是曾祖父那個時代。來，95哦，你要常常來，我生意才好哦。一罐有放鹽个好無？毋怕吼，恁呢哈，啊，就這樣子囉。 人客一直煞等佢兜來，撞撞撞撞，雜貨店頭家總係蓋好嘴巴，笑眯眯个同人客拿佢愛个東西。傳了四代人，開个百過年个坤甲盛商店，做得講係屏東縣內埔鄉新北市老街項蓋有代表性个雜貨店。 在這買蓋久个，做幾二十年了。 有懷舊，晚上都在這買啊，比較便宜又比較方便啊。 這个係麼个？ 綠谷，嘿。綠谷。頭家，𠊎滷20斤个黃梨哦，你同𠊎批。哦，好好好好。一下拿來拿哈。哦，好好好。 因應鄉親个需求，客製化服務蓋周到，項項東西都有。細細个雜貨店，對菸酒米鹽、南北雜貨到各種个零嗒，甚至係金華炮竹就開都有，生理其實也毋會輸分路口个便利商店。頭家蓋大班个分享老店仔仰會起到恁大个格。 不是，我只是最誠真的賣它。你知道為什麼？其實我這裡除了做長輩生意，還有很多移工。但是奇怪了，這麼多店，他們幹嘛找我買呢？因為我照正常的價錢賣他們。我對其他的長輩，我也是習慣說，他們在外面喊我，我就很樂意說多走一步，跟他們，幫他們東西拿進來啊，東西提出去啊，跟他聊兩句。 哎，愛看茶个哦，茶个做得講啦。 這日日本國小个少年仔包圍等等，頭家共樣笑面笑面个面對各種問題。 這邊已經開了幾代了？ 開了第四代。 第四代。 對，我是第四代。啊，換你，換你，換你。好啊。換，對，就是你。 你這個開幾年了？ 哦，應該是民國12年開始的。 好了，問好了。 哦。 原來係附近來个豐田國小正在進行認識家鄉个課程，先生帶等少年仔採訪頭家。其實這間雜貨店个建築物乜蓋生人看，兩層樓个巴洛克式建築，派頭个雕刻同花槽，看起來穩重大堂。學生仔个筆記項畫个雜貨店，打幫行讀課程，對在地个文化歷史有了還較深个認識。 哇，原來它的年代已經那麼久了。它之前是染布店，然後現在的雜貨店，讓我感覺那個非常的驚訝。 1920年，日本人實施市街改正計畫，從本身這个伙房仔拆開來，闢成老街，然後隔年1921年就蓋了第一棟的坤協盛。故所坤協盛是豐田老街最老、最古老的第一棟建築。 屏東縣內埔鄉新北勢庄仔，包含豐田同賑風兩個村，兩擺因為係交通中心，搭並火龍蓋多，又有士紳家族。新北勢庄仔實有蓋好个光景，對巴洛克式建築个新北勢老街就看得出來。 其實頭擺會恁鬧熱，就係因為愛寮溪，還過東港溪，還有个龍井溪个水路个關係，故所呢有蓋多人出出入入對這个，啊因為有竹田火車站，過還有水路个改變，故所呢都蓋無恁多人在這出出入入。 西洋式个樓仔屋，結合西洋古典元素同傳統用磚仔起起來个建築特色，恁特別个景色在六堆客家庄確實蓋罕見。特別巷仔肚个老伙房屋、伯公同三級古蹟東柵門，展現了傳統客家莊生活个樣貌。 細細个庄肚，除了有伙房，還有个懷忠門三級古蹟，又還有豐田老街、巴洛克式建築，應當係講這个地方地理人學，啊過還有蓋注重客家文化，故所呢，到今下還保留蓋多客家文化个建築。 行入新北市庄仔肚，遠遠就鼻得著甘甜甘甜个醬香味，跈等味緒行到街，斷真有影。一甕一甕个醃江筍，歸片仔个豆豉脯在該曬日頭。新北市豆豉脯產業蓋發達，上下義港蓋有名，光景蓋好个下背就有10過間个工廠。新北市會有豆豉脯農產加工這隻業仔，愛對50零年前講起勢。 鍾家南先生个細工廠在該屏東賣豆油，就有學老人尋佢講：「嘿，有客家人个豆豉脯無？」啊佢等就拿佢媽媽做个，張廣妹女士个家娘做个豆豉脯2斤去賣。結果學老人就相搶買，佢等對10斤、20斤，然後緊做緊多，做到今下應當係講世界有名，每日出產愛有幾下千斤个豆豉脯。 新北市來講个話，𠊎阿公係第一個做豆豉脯个，這片來講个話，係第一個，過後面正傳出去有別間个呢。 頭下嘛愛蹺苗事業蓋艱辛，愛手核還過無恁該。接下手工業个終極好講，尋無人工來𢯭做，係這隻時代傳統產業都會堵著个。 可以盡量慢慢个機械化，改變減少人力个話係最好，因為也係蓋辛苦个事啊，愛搬重啦。今下人較慢慢个無法度做這種重事，還有日頭曬个事情。 每隻時代就有該隻時代該愛克服个難題。等到新北市無了交通中心个重要地位過後，生理就定定仔冷縮下來。到今在地人買一日三餐食材个所在，乜就係老街項存在个半世紀恁久个傳統市場，跈等庄仔个人緊來緊少，擔仔乜無恁多了。 還細時節，毋像這片最無擺三排，啊該片一排，後背因為工業區沒落，哦，工廠个關門，變成這片無工業區人來買暗餐啦，買青菜。 今下應該說是人口外移啦。啊，庄肚个話，今下都老人家較多，下班了會說啊，有超市買買就好了，就會很少講愛來黃昏市場恁呢。 百年雜貨店對面還有一棟共个建築師傅起个屋个豐祥雲雜貨店，做法外表風格蓋相像，派頭又大堂。新北市人無人毋知，毋過佢早早就收起來無做了，已經放忒該荒仔幾下十年。這下產權算係有名个豆油業者了，授權分屏東縣聚落永續發展協會來跈登錄歷史建築个文化資產身份。 鴻祥雲，按照文獻講，就是這個三個兒子各娶一個子。那老大我記得叫鍾阿鴻，那他同時也是萬家香的吳文華董事長的岳父，所以這個吳文華創辦人哈，吳文華他的夫人就是在這裡出生的，也是屬於這個家族。 機會蓋難得，𠊎兜乜跈等入到豐祥雲雜貨店个底背，看下佢真實个樣仔。 那前面是做生意的地方，那後面就是住家的地方。很多人會來這邊玩嘛，哈，大家都是從側面、側門這樣進來。那這個地方是比較少見，有兩層樓的房子。那前面是兩層樓，後面是一層樓。那但是它有一個很漂亮的露台。 將來拿到文資身份整好過後，豐祥雲雜貨店會再過開放同大家人見面，用新北市釀造文化做主題，無定著會係文物館，傳承體驗複合式个經營方式。 所以我們就想說，利用這邊的整理來當做一個火車頭一樣，做一個帶動。那這裡很顯眼，那也讓大家都看到說，這個空間保存下來之後，可以得到什麼樣的效果。 屏東縣聚落永續發展協會希望同老屋个空間拿來好好打造利用，愛為新北市庄仔加緊發力，重新打開豐祥雲雜貨店个大門，怕就係老庄仔打通任督兩脈、補氣行血个關鍵穴位。